హలో వాళ్ళందరికీ నేను మీ డాక్టర్ వజ్రాల్ శశిధర్ పీడియాట్రిక్ అండ్ ప్రివెంటివ్ డెంటిస్ట్ ఫ్రమ్ మోడర్న్ స్మైల్స్ డెంటల్ హాస్పిటల్ గొల్లపూడి విజయవాడ. మీ పళ్ళు క్రమక్రమంగా చిన్నగా అయిపోవడం గమనిస్తున్నారా? అయితే దానివల్ల మీకు నొప్పి విపరీతమైన సెన్సిటివిటీ వస్తున్నాయి అనేసి చూసుకుంటున్నారా? అయితే దీని గురించి మనం వెంటనే చెక్ పెడదాం వీటికి. సో ఈ టాపిక్ గురించి మరింత డీటెయిల్ గా తెలుసుకోవాలనుకుంటే కనుక వెంటనే కింద మనం మెన్షన్ చేసిన ఇన్ వీడియో లింక్స్ ఏవైతే ఉన్నాయో ఆ రిలేటెడ్ వీడియో లింక్ క్లిక్ చేయగానే మీరు డైరెక్ట్గా లాంగ్ వీడియోకి రీడైరెక్ట్ అవుతారు. సో దానివల్ల మీరు వీడియో గురించి మరింత ఎక్కువగా తెలుసుకునే ఛాన్స్ ఉంటుంది. థ్యాంక్ యూ.